날꽃, 태어날꽃 깊고 작은 산골짜기 사이로 맑음을 흐르는 작은 섹터에 예쁜 꽃들 사이에 살짝 숨겨진 이슬 먹고 피어다 데이 글로벌 알랄라하 림 랄랄라두 림 랄랄라세 림 랄랄라데이 행운을 가져다 준다 두 수줍은 얼굴의 미소 한 줄기에 따스한 햇살 받으며 희망으로 가득한다 이 친구야 빛처럼 밝은 마음으로 또를 담고 싶어 높고 높은 아파트 사이로 좋은 냄새 풍기는 작은 방안에 예쁜 접시 위에 살짝 올려진 소문 듣고 주문한 맛있는 메뉴 리츠 한 입 햄버거 두 입 치킨 세 입 피자 대입 입맛을 되살려준다는 배부른 용용이 먹방 구독자의 따스한 관심 받으며 희망으로 가득한 나의 유튜브 빛처럼 밝은 마음으로 구독해 주세요 구독해 주세요 고맙습니다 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 감사합니다.